สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง สำหรับข้างบนเด้อพี่น้องเด้อ ออกข้างบนพี่น้องนี่ ออก 433 ข้างล่างออก 13 โอ้ย พี่น้องเอ้ย ให้เด่น 9 กับ 0 เนาะ บ่มาเลยเนาะพี่น้องเนาะ หลุดเด้อพี่น้องเด้อ นี่ ออก 433 กับ 13 เนาะ ให้ 03 ออก 13 พี่น้องเอ้ย เป็นตาเสียดายอยู่เนาะพี่น้องเนาะ สำหรับลาวสตาร์เฮางวดวันที่ 13 เนาะ ก็ออกวันที่นะพี่น้อง โอ้ย ออกวันที่เฉยเนาะพี่น้องเนาะ ก็ไปตามกันต่อเนาะพี่น้อง ของงวดวันที่ 14 พฤษภาเด้อพี่น้องเด้อ บาดนี้ สำหรับลาวสตาร์เฮาเนาะ ออก 433 บัดว่า ออก 433 เนาะพี่น้องเนาะ กลับไปตามกันต่อเลยครับ บัดนี้ ของงวดวันที่ 14 พฤษภา 68 เนาะพี่น้องเนาะ ไปตามกันต่อเลยครับ กลับมาเบิ่งตัวเด่นนำกันเนาะพี่น้องเนาะ ว่าบ่าวภูมิสิให้เด่นตัวใดบาดนี้ สำหรับงวดวันที่ 14 เนาะพี่น้อง ตัวเลขก็ให้เพื่อเป็นแนวทางนะครับเด้อ มีเข้ามีหลุดเนาะพี่น้องเนาะ สำหรับงวดวันที่ 14 พฤษภา หวยลาวสตาร์เด้อพี่น้องเด้อ นี่ลาวสตาร์เด้อพี่น้อง สำหรับมื้อนี้ก็ต้องขอโทษขออภัยเนาะพี่น้องเนาะ หวยลาวสตาร์งวดวันที่ 14 พฤษภาครับ เอ้ย จะ 4 ทุ่มแล้วตัวนี่พี่น้อง พนักงานยังบ่เลิกงานอยู่พี่น้อง บ่าวก็ยังบ่ได้อาบน้ำเลยนี่ ฮ้อนหัวก็อยากแตกเนาะพี่น้อง มาเบิ่งตัวเด่นนำกันเนาะพี่น้อง สำหรับตัวเด่นเนาะ บ่าวภูมิก็ให้เด่นไปที่ 4 กับ 5 เด้อครับเด้อ นี่ 4 กับ 5 เนาะ สำหรับตัวเด่น เด่นลาวพัฒนา เอ้ย เด่นลาวสตาร์เนาะ ให้เด่น 4 กับ 5 พี่น้อง 433 บัดนี้ก็มาจับคู่นำกันเด้อพี่น้อง บัดนี้ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้าแล้วก็มีหลุดเนาะพี่น้องเนาะ จับคู่พี่น้อง 47 48 49 กันไว้ 43 เด้อพี่น้อง เพราะมันยัง 3 มาหลายเนาะ ย่าน 3 ลอยมาอยู่พี่น้อง 57 8 59 53 อันนี้เด้อพี่น้อง สำหรับแนวทางลาวสตาร์เนาะพี่น้องเนาะ ให้เด่น 4 กับ 5 เนาะ บางเทื่อบ่าวภูมิเจาะให้มันก็บ่เข้าเด้อพี่น้องเด้อ สายรูดสายวิ่งก็ไปรูดไปวิ่งเอาเนาะพี่น้องเนาะ สำหรับตัวบ่าวภูมิมักเนาะนี่ แต่ว่าเด่นเนาะพี่น้อง ให้เด่นไปที่ 4 สำหรับชุด 3 ตัวพี่น้อง 174 147 เนาะนี่ นะ ไผมักก็แคปหน้าจอเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ อย่าลืมกดไลค์ กดแชร์ กดติดตาม บ่าวภูมิ Channel ให้เด้อพี่น้องเด้อ สบายดีครับ